이 무상한 사촌회를 한 번 하겠습니다. 같이 해주시기 바랍니다. 이혼여사! 꽃집이니! 좋다 그래야지. 분명 거봉이 없구나 봄은 전혀 왔건 만원 이상사 쓸쓸허드라 나도 어제 청춘이러니 오날 택발 한심 먹으라 내 청춘도 날 버리고 속절없이 가물였으니 왔다 할 줄 알면 봄을 번져 흔들었을 때 있나 봄에 왔다라 갈려거든 가거라 니가 갔던 여름이 되면 녹음 밤 좋은 생활이라 깃부터 일라이 꼭 여름이 가고 가을이 돌아오면 한로 상풍 요란해 또 채자 얼개를 구해지 않는 황무 단풍도 없던고 단풍도 없던고 거을이 가고 겨울이 돌아오면 남목한 전찬 바람에 백설만 펄 백설만 펄 백설만 펄 볼빛이 날이 세상은 세기가 피고프면은 월백 서홀백 천지백 크니 모두가 팻발의 벗이로구나 부정 세월은 도감없이 흘러가고 이래 청춘도 아차 한번 늙어지면 다시 청춘은 어려워라